మనకి ఇప్పుడు ఫస్ట్ మన కైరోప్రాక్టిక్ గురించి మీకు చెప్దాం అనుకుంటున్నాను. మన కైరోప్రాక్టిక్ అంటే చాలామంది ఏమనుకుంటారంటే సౌండ్స్ వస్తున్నాయి కైరోప్రాక్టిక్ ఇలా ట్విస్ట్ చేసేద్దాం, అది కాదు కైరోప్రాక్టిక్ అంటే. కైరోప్రాక్టిక్ అంటే మనకి స్పైనల్ అడ్జస్ట్మెంట్ అనమాట. మన ఎక్కడైతే మనకి ఈ మస్కులోస్కెలిటల్ ప్రాబ్లమ్ స్పైన్లో ఏదైతే ప్రాబ్లం ఉందో మన ఫస్ట్ డయాగ్నోసిస్ తీసుకోవాలి. స్పైన్లో మనకి చాలా ప్రాబ్లమ్స్ ఉంటాయి. ఈవెన్ డిస్క్ బల్జెస్ కానీ, డిస్క్ ప్రొట్రూషన్స్, హెరినియేషన్స్, డిస్క్ డీజనరేషన్స్, అలానే రెట్రోలిస్థెసిస్ అనేది నౌవేడేస్ కామన్ అయిపోయింది. రెట్రోలిస్థెసిస్లో కూడా యాంటీరియర్ అండ్ పోస్టీరియర్ రెండు ఉంటాయి. మనకి మామూలుగా ఎలా ఉంటుందంటే బోన్ మధ్యలో నుంచి డిస్క్ అనేది బయటికి రావడం చూస్తుంటాం. కానీ ఈ రెట్రోలిస్థెసిస్లో ఈ వర్టిబ్రా అనేది పక్క జరుగుతుంటుంది, ముందుకు కానీ వెనక్కి అనేది. ఇలా జరిగినప్పుడు మనకు కామన్గా ఫేస్ చేసే సిమ్టమ్స్ చాలా వరకు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నడుము వరకు వస్తే ఏమవుతుందంటే ఇక్కడ మనకి L4 L5 ఈ బోన్స్ అంటాం, ఈ లంబార్ వర్టిబ్రేస్లో ఈ బోన్స్ మనకి కంప్రెషన్ అయినప్పుడు కాళ్ళలో తిమ్మిరి కానీ, మంట కానీ, మొద్దుబారినట్టు అవ్వడం కానీ, చాలా వరకు ఇవి ఇలానే నెగ్లెక్ట్ చేస్తే ఏమవుతుందంటే మజిల్ మాస్ కూడా తగ్గడం, అంటే మనకి మజిల్ బల్క్ తగ్గడం కూడా చాలా వరకు మనం చూడొచ్చు. సో ఈ మజిల్ బల్క్ తగ్గినప్పుడు ఏమవుతుందంటే లింపింగ్ వస్తుంది. ఇంకోటి ఎక్కువ మనం వాక్ చేసేటప్పుడు కూడా ఇబ్బంది అవుతుంది. మజిల్ స్ట్రెంత్ తగ్గిపోవడంతో ఏమవుతుందంటే డీజనరేషన్స్ కూడా రావడం జరుగుతుంటుంది. సో ఈ స్పైన్లో ఇలాంటి ఇష్యూస్ అనేది మనకి చాలా వరకు కామన్గా ఉంటాయి. సో మనకి ఈ ప్రాబ్లమ్స్ ఫస్ట్ సిమ్టమ్స్ మనం చూడగానే డయాగ్నోసిస్ తీసుకొని ఈవెన్ డయాగ్నోసిస్లో మనం ఎంఆర్ఐస్ చూస్తాం అండ్ ఎక్స్రేస్ చూస్తాం. మనం ఇమీడియట్గా మనం ట్రీట్మెంట్ తీసుకోగలిగితే ఫర్దర్గా పెరగకుండా ముందే ప్రివెంట్ చేసుకోవచ్చు. ఓకే అండి, ఇప్పుడు డాక్టర్ రమేష్ గారు వచ్చారు. రమేష్ గారు కూడా కైరో ప్రాక్టీషనర్ అండ్ ఆస్టియోపతి ప్రాక్టీషనర్ అండ్ ఫిజియోథెరపిస్ట్. రమేష్ గారు కూడా మనకి ఇప్పుడు నాతో పాటు కైరోప్రాక్టిక్ గురించి అంటే బాగా డెప్త్గా తీసుకుందాం, అంటే ఎలా ఉంటుంది, ఇది ఎలా వర్క్ చేస్తుంది అనేది నాతో పాటు రమేష్ గారు కూడా ఎక్స్ప్లెయిన్ చేస్తారు. రమేష్ గారు చెప్పండి, ఎలా ఉంటుంది మన కైరోప్రాక్టిక్ ట్రీట్మెంట్ అనేది? కైరోప్రాక్టిక్ అనేది ఒక మంచి ట్రీట్మెంట్ అండి. యాక్చువల్గా మన బాడీ అనేది వన్ యూనిట్ యాక్చువల్లీ. సో ఇప్పుడు స్పైనల్ కార్డ్ అనేది మెయిన్ బోన్. మనకి ఈవెన్ మన బ్యాలెన్స్ కానివ్వండి, బాడీ అడ్జస్ట్మెంట్స్ కానివ్వండి, మెయిన్ కంట్రోల్లో ఉండేదంతా కూడా మనకు స్పైన్లో ఉంటుంది. సో ఒక్క దగ్గర కనుక మనకి ఎక్కడ బెండింగ్స్ వచ్చినా, సబ్లాగేషన్ కొంచెం బెండ్ అయినా, ఈవెన్ కొంచెం ఉన్న ప్లేస్లో కాకుండా కొంచెం పక్కకు జరిగిన టోటల్ ఎంటైర్ బాడీ సిస్టమ్ అనేది ఎఫెక్ట్ అవుతుంది. ఎందుకంటే బాడీ ఈజ్ వన్ యూనిట్. మనకి బాడీలో రైట్ అండ్ లెఫ్ట్ ఏ విధంగా ఉంటుందో మనకి సెంటర్లో బ్యాక్ బోన్ అనేది అలా ఉంటుంది కదా. సో ఒక్క దగ్గర ప్రాబ్లం వచ్చిందంటే అది రైట్ కానీ లెఫ్ట్ కానీ అది ఇంపాక్ట్ అనేది చూపెడుతుంది. అది మనకి బ్యాలెన్స్ సిస్టమ్ అనేది కోల్పోవడం కావచ్చు, అంటే రైట్కి మూవ్ అవ్వడం కావచ్చు, లేదు అంటే లెఫ్ట్కి మూవ్ అవ్వడం కావచ్చు. కొన్నిసార్లు స్పైనల్ కార్డ్ ఎఫెక్ట్ అయినప్పుడు దానిలోంచి వచ్చే నర్వ్స్ కంప్రెషన్ వల్ల నర్వ్ సిస్టమ్ ఎఫెక్ట్ కావడం కావచ్చు. దానివల్ల పెయిన్స్ రావచ్చు, పెయిన్ వల్ల కూడా ఇబ్బంది పడుతుండొచ్చు. సో ఈ కైరోపతి ట్రీట్మెంట్ వల్ల, కైరోప్రాక్టిక్ వల్ల ఏదైతే మనము మిస్అలైన్మెంట్స్ ఉన్నాయో ఒక బోన్లో దాన్ని అడ్జస్ట్ చేయడమే అండి కైరోప్రాక్టిక్ ట్రీట్మెంట్ అంటే. మెయిన్గా దాని యొక్క థీమ్ అది యాక్చువల్గా. దానివల్ల ఆబ్వియస్లీ ఇంపాక్ట్ ఏదైతే ఉందో నర్వ్ సిస్టమ్ ఎఫెక్ట్ అవ్వడం కావచ్చు, లేదంటే బ్యాలెన్స్ కోల్పోవడం కావచ్చు, లేదంటే పెయిన్ వస్తుండడం ఫేస్ చేయడం కావచ్చు, అవన్నీ కంపల్సరీ తగ్గుతాయి. సో మెయిన్గా కైరోప్రాక్టిక్ థీమ్ ఇదండి.